ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ އަބަދާ އަބަދު ތަކުރާރުވާ، ދަންނަވަމެ ކީރިތި ޙަޟްރަތަށް ނިމުމެއްނުވާ، ލެއްވުން އަދާ ލޮބުވެތި ނަބިއްޔާ ޞަލަވާތް ސަލާމް، ނަން އާލު އަޞްޙާބުން މިތުރު ހިމެނުއްވަވާ. ޢިއްޒަތްތެރި ޕްރިންސިޕަލް، ދުރާ ގާތުން އަޅުގަނޑުގެ ވާހަކަފުޅު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ ވާދަވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ފަންނިއްޔާތު ނުވަތަ ޓެކްނޮލޮޖީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އަންނަމުންދާ ބަދަލުތަކީ ކުޑަކޮށް ވިސްނާލިޔަސް އެނގިގެން ދާނެ ކަމެއް. އަދު އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކަނީ ފަންނިއްޔާތުގެ ސަބަބުން ލިބެމުންދާ ކުރިއެރުންތަކާ ބެހޭ ގޮތުން. ފަންނިއްޔާތަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ހުރިހާ ދާއިރާއަކަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނެސްދީފައިވާ އެއްޗެއް. އާދެ، އަޅުގަނޑުމެން އެންމެން މިތިބީ ކޮންމެ އެއްޗެއްވެސް ޓެކްނޮލޮޖީއަށް ބަރޯސާވެފައިވާ ޖީލެއްގަ. ހެނދުނު އެލާމް އަޅާ ވަގުތުން ފެށިގެން ރޭގަނޑު ނިދާ ބޮކި ޖެއްސުމާ ހަމަޔަށް ހުރިހާ އެއްޗެއް ހިނގަނީ ޓެކްނޮލޮޖީގެ ފަހަތުގަ. އަޅުގަނޑު މިވަގުތު ބޭނުންކުރަމުންދާ މައިކްރޯފޯނަކީ ވެސް ޓެކްނޮލޮޖީގެ އީޖާދެއް އިނގޭތޯ. މިގޮތަށް މި ލިސްޓު ދިގުވަމުންދޭ. ހައިޓެކް އުފެއްދުންތަކުގެ އެތައް އީޖާދުތަކާއެކު، އަޅުގަނޑުމެންގެ ދުވަހުގެ ބޭނުންތައް އަޅުގަނޑުމެންގެ ގޭގާ ތިބެގެން މަދު ގަޑިއިރުކޮޅެއްގެ ތެރޭގަ ކޮށް ނިންމާލެވޭ. އޭގެ އިތުރުން މެޑިކަލް، ތައުލީމީ، ސިނާއީ އަދި ދަނޑުވެރިކަމުގެ ދާއިރާއަށްވެސް ތަފާތު އީޖާދުތައް ގެނެސްދީފައިވޭ. ބަދަލުވަމުންދާ ޓެކްނޮލޮޖީ، ޓެކްނޮލޮޖީގެ ތަރައްގީ، ޓެކްނޮލޮޖީގެ ކާމިޔާބީ ނުވަތަ ޓެކްނޮލޮޖީގެ ކުރިއެރުމަކީ، ޓެކްނޮލޮޖީ ނުވަތަ ޕްރޮސެސްތައް އީޖާދުކުރުމާ އާ ގޮތްތައް ހޯދާދީފައިވާ، އާ ގޮތްތައް ހޯދުމާ އަދި ފެތުރުމުގެ މުޅި މަރުހަލާ އިނގޭތޯ. ޓެކްނޮލޮޖީ ވަނީ އަހަރުތަކަކާއެކު ކުރިއަރާފަ. އެއީ އަޅުގަނޑުމެންގެ އުފެއްދުންތައް ގަންނަ ގޮތާ، އަޅުގަނޑުމެން ދިރިއުޅޭ ގޮތާ، އަޅުގަނޑުމެން މުއާމަލާތް ކުރާ ގޮތާ، އަޅުގަނޑުމެން ދަތުރުކުރާ ގޮތާ، އަދި އަޅުގަނޑުމެން އުނގެނޭ ގޮތް ބަދަލުކޮށްފަ ވާތީ. އަދި މި ހުއްޓުމެއްނެތް ކުރިއަރަމުންދާ ޓެކްނޮލޮޖީ މީހުންގެ ބޭނުންތަކާ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުވަމުންދާ ވަރަކަށް އަޅުގަނޑުމެން ބޭނުންކުރާ ޓެކްނޮލޮޖީގެ ބާވަތްތައް ކުރިއަރަމުން އަންނަ ޑިމާންޑް މަތިވެގެންދޭ. މިގޮތުން އަޅުގަނޑުމެން ބޭނުންކުރާ ހަމަ ކޮންމެ އެއްޗެއް ވަނީ ރަނގަޅު މިންގަނޑަކަށް އާ ގޮތަކަށް ހޯދާފަ. އާދެ، ކުރިން އަޅުގަނޑު ދެންނެވިހެން ފަންނިޔާތުގެ ސަބަބުން ކުރިއެރުން ހޯދި ދާއިރާތަކެއްގެ ވާހަކަ. އެ ވާހަކަތަކަށް އިތުރަށް އަލިއަޅުވާލަމާ، ފަންނިޔާތުގެ ސަބަބުން މުވާސަލާތީ ދާއިރާއަށް އައިސްފައިވާ ކުރިއެރުންތަކީ ވަކިން ހާއްސަ ކަމެއް. މިހާރު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ އެންމެ ދުރު ކަންކޮޅުތަކާ ތިބި މީހުންނާ ވެސް ވަގުތުން ގުޅާލެވޭ. އަދި ވީޑިއޯ ކޯލްތައް މެދުވެރިކޮށް އެމީހުންގެ މޫނުވެސް ފެނޭ. އިންޓަނެޓްގެ ޒަރީއާއިން ދުނިޔޭގެ ކޮންމެ ހިސާބަކަށްވެސް މައުލޫމާތު ފޮނުވާލެވޭ. މިހާރު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ އެންމެ ދުރު ކަންކޮޅަކަށް ސޯޝަލް މީޑިއާގެ ސަބަބުން ދުނިޔޭގެ އެންމެ ދުރު ކަންކޮޅުތަކުގައި ތިބި މީހުންނާ ވެސް ގުޅުން ބޭއްވިގެންދޭ. ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ބަލާނަމަ، މިހާރު ޑްރޯންތައް ބޭނުންކޮށްގެން ދަނޑުތައް ބެލެހެއްޓޭ. އަދި ރޮބޮޓްތައް ބޭނުންކޮށްގެން ގަސްތަކަށް ފެންދެވޭ. މީގެ އިތުރުން ހައިޑްރޯޕޯނިކްސްއާ ވަރޓިކަލް ފާމިން ފަދަ އާ ޓެކްނޮލޮޖީގެ ސަބަބުން ކުޑަ ޖާގައެއްގަ ގިނަ ގަސްތައް ހައްދޭ. ކޮންމެ ޓެކްނޮލޮޖީއެއްގެ މާނާގަ ބޭނުންކުރެވޭ ގޮތް 20 ވަނަ ގަރުނުން ފެށިގެން ވަރަށް ބޮޑަށް ވަނީ ބަދަލުވެފަ. އަދި އެ ބަދަލުވަމުންދާ ދިޔުން ދެމިގެންދޭ. މިއަދު އަޅުގަނޑުމެން ދިރިއުޅެނީ ޓެކްނޮލޮޖީން ބާރު ލިބިގެންވާ ދުނިޔެއެއްގަ. މަސައްކަތްކުރުމަށް ވިސްނުންތެރިން ގޮތްތައް ހޯދާދީ، އާލާތްތަކާ، އަވަސް މުވާސަލާތާ، ހަލުވި ދަތުރުފަތުރުގެ ޒަރީއާއިން ދިރިއުޅުން ފަސޭހަ ކޮށްދީފައިވޭ. އަދި އޭގެ އިތުރުން ޓެކްނޮލޮޖީން އަމިއްލަ ދިރިއުޅުމާ ވިޔަފާރިތަކުގެ އުފެއްދުންތެރިކަން އިތުރުކޮށްދީ، އަދި އެކި ދާއިރާތަކަށް އިންގިލާބީ ބަދަލުތައް ގެނެސްދީފައިވޭ. މަޝްހޫރު ލިޔުންތެރިޔާ ކިންޑަލްބާގާ ފާހަގަކުރެއްވި ގޮތުގަ، މި އިތުރުވެފައިވާ އުފެއްދުންތެރިކަމުގެ ބޮޑު ބައެއް އައިސްފަ ވަނީ ޓެކްނޮލޮޖީގެ ބަދަލުތަކުގެ ސަބަބުން. ތިބޭފުޅުންނަށް އެނގިލައްވާނެ ފަދައިން، މުޅި ދުނިޔޭގަ އޮތް އެންމެ ވަރުގަދަ އިޤްތިޞާދެއް އޮތީ އެމެރިކާގަ. އެމެރިކާގެ މަޝްހޫރު އިކޮނޮމިކްސް ރޮބަޓް ސޯލޯ އަންދާޒާ ކުރެއްވި ގޮތުގަ، އެމެރިކާގެ އިޤްތިޞާދުގެ ކަންކޮޅުތަކުގަ ޓެކްނޮލޮޖީން ހޯދާފައިވާ ކުރިއެރުން ފެނި ހާމަވާން އެބަހުރި. މިހިސާބަށް އަޅުގަނޑުގެ ވާހަކަ އައިއިރު، އަޅުގަނޑުމެން ތަހައްމަލް ކުރި އުނދަގޫ ދުވަސްތަކެއްގެ ވާހަކަ ހަނދާންވެއްޖެ. ޓެކްނޮލޮޖީ އާދެ، ފަންނިޔާތަށް އަޅުގަނޑުމެން ދިރިއުޅުން ބަރޯސާވެފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް ފަހުމްވެ، ތަޖުރިބާ ކުރަމުން ދިޔަ ދުވަސްވަރަކާ، ފަހުގެ ތާރީހެއްގަ މުޅި ދުނިޔެ ކުރިމަތިލާފައިވޭ އިނގޭތޯ. ދުނިޔެ ހިނގި ތޮށަލި ދުޅައަށޭ ބުނާހެން، ފަސޭހަ ދުވަސްތަކަކަށް ފަހު ތަޖުރިބާ ކުރި ދަތި އުނދަގޫ ދުވަސްތަކެއް. އާދެ، ކޮވިޑް-19ގެ ދުވަސްތައް. ކޮވިޑާ ގުޅިގެން ގައުމުތަކުގެ މައި ދޮރާށިތައް ފުރަބަންދުކޮށް، ރައްޔިތުންގެ ހަރަކާތްތައް ހުއްޓި، އެމީހުން ހުރި ތަނެއްގަ ބަންދުވުމުން މުހުތާދުތައް ފުރިހަމަ ކުރަން ޖެހުނީ، އަދި އެކަން ފުރިހަމަ ކުރެވުނީ ވެސް ޓެކްނޮލޮޖީގެ އެހީގަ އިނގޭތޯ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ޓެކްނޮލޮޖީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ ވަނީ ކުނބުރަކަށް ވެފައޭ. އެއީ ފަންނިޔާތުގެ ސަބަބުން އަޅުގަނޑުމެން ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފަ ވާތީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފަސޭހަވެ، އުފެއްދުންތެރިކަން އިތުރުވެ، ދުޅަހެޔޮކަން މަތިވެފަ ވާތީ. އެހެން ކަމުން އަޅުގަނޑުމެން މި ކުރިއެރުންތައް ބޭނުންކޮށްގެން އިތުރަށް ކުރިއަރުވާ ތަރައްގީ ކުރަން މަސައްކަތް ކުރަން ޖެހޭ. އަދި ހަމައެއާއެކު ވެހޭތާ ފެން ނަގާށޭ ބުނެ އުޅޭ ބީދައިން، މާދަމާގެ މުސްތަޤްބަލް ފަސޭހަ ކުރުމަށް ފަންނިޔާތަށް އަހުލުވެރިވެ، ޒިންމާދާރުކަމާއެކު ހެޔޮ ގޮތުގަ ބޭނުންކުރަން ދަސްކުރަން ޖެހޭ. މާތް ﷲ އަޅުގަނޑުމެން މިއަދު ދެކޭ ޓެކްނޮލޮޖީގެ ހެޔޮ ގޮތުގަ ބޭނުންކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލައްވާ، އަދި އެކި އެކި ދާއިރާތަކުން ހޯދަމުންދާ ކުރިއެރުންތައް އިތުރަށް ތަރައްގީ ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.